ก้า เป๋นแผ่นซีไลน์ก้าอี้นะ ก็มาบริจาคฮ้ายฮอมก็ได้เนาะ นี่ก็ฝากไว้สำหรับอี่ป้ออี่แม่ตังหลาย จะไปใจ๋ง่ายกับลูกกับหลานนักเนาะ เอาหมอกพอดีพอประมาณ ไปสนับสนุนดูแลเขาทั้งหมด จ๋นเฮาหมดเนื้อหมดตั๋ว สุดท้ายก็อย่างว่านะ ขอนบ่มีเห็ดเนาะ เขาก็บ่เอาไว้อะศรัทธา เอาไปโยน เอาไปทะขว้าง ไปเผา ไปตุ้ม แต่ชีวิตคนคนนึ่งนี่ศรัทธา ทอดทิ้งไปเนี่ย โอ้ มันปล่อยหื้อเปิ้นเผชิญชีวิตคนเดียวก็เป๋นเรื่องตี้น่าเอ็นดู น่าสงสารเนาะ นะ นี่ก็เป๋นเรื่องของปี๋ใหม่ ขึ้นต้นปี๋ใหม่ก็ได้ฮู้ข่าวตี้ฟังแล้วก็บ่ค่อยสบายใจ๋ แต่ก็บ่เป๋นหยังศรัทธา จ้วยกั๋นดูแลกั๋นไป ก็ถือว่ามีโอกาสได้สั่งสมก๋องบุญอีกครั้งนึ่งเหมือนกั๋น ได้สั่งสมบุญ เถิงเปิ้นบ่ใจ้ปี้ใจ้น้องเฮา แต่ว่าคนเฮาจะไปฮู้หยัง อดีตจาติอาจจะมีความผูกพัน เฮาได้มาฮู้เรื่องราวของเปิ้นแล้วเกิดเมตตากรุณามาจ้วยเปิ้น ก็คงบ่ใจ้เรื่องบังเอิญหรอก เหมือนกับว่าเปิ้นจะส่งหื้อเฮามาอุปถัมภ์ค้ำชูดูแล อาจจะมีความเกี่ยวข้องเกี่ยวพันกั๋นโดยประก๋านใดประก๋านนึ่งในอดีตจาติก็เป๋นได้ ก็ผ่านมาเถิงศรัทธาญาติโยมเนาะ อย่าไปดูดายคนอยู่ในหมู่บ้านในชุมชนของเฮา ตี้ไหนก็ต๋ามตี้เปิ้นลำบาก อี่ป้ออี่แม่ บางเตื้อตังราชก๋านท้องตี้ท้องถิ่นอาจจะดูแลเข้าไปบ่เถิงเนาะ ลูกหลานเปิ้นบ่มี ก็ควรจะใส่ใจ๋ดูแล คนเฒ่าคนแก่สำคัญเรื่องของห้องน้ำห้องท่า ตี้หลับตี้นอน ตี้อยู่ตี้กิ๋น ห้องน้ำห้องท่าต้องปลอดภัย ต้องสะดวกพอสมควร แล้วก็ตี้กิ๋นตี้หลับตี้นอนเปิ้นเนี่ยก็ควรจะปลอดภัยเช่นเดียวกั๋น จ้วยกั๋นผ่อกอยในหมู่บ้านในชุมชน คนใดตี้เปิ้นบ่มีลูกมีหลานอยู่ ก็จะไปทอดทิ้งกั๋นเนาะ เฮาเกิดมาร่วมโลก มาอยู่ร่วมชุมชน ร่วมหมู่บ้าน เป๋นมิตรแก่กั๋น ดูแลซึ่งกั๋นและกั๋น เถิงจะมีความสุข เฮาบ่ฮู้ว่าวันนึ่งอาจจะเป๋นเฮาก็ได้ตี้ต้องก๋านความจ้วยเหลือ ทุกอย่างบนโลกใบนี้บ่แน่นอนศรัทธา หลายๆ คนมีความสุขตี้ลูกหลานกลับมา แต่พอเกิดอุบัติเหตุกับลูกกับหลานก็ก๋ายเป๋นความเศร้า หลายคนเนาะ ได้ฟังข่าวต่างๆ คนต๋ายเฉพาะในช่วง 10 วันอันตรายยังบ่หมดเตื้อนี้ ต๋อนนี้สรุปมาคร่าวๆ ประมาณ 321 คนนะศรัทธา บ่ใจ้สะน้อยเหมือนกั๋น แต่ล่อแล่อยู่โรงพยาบาลแหมยังบ่แน่ใจ๋ บางสำนักข่าวเปิ้นก็ว่าน่าจะขึ้นเถิง 500 อันนี้ก็น่าเป๋นห่วง ถ้าเถิงขนาดนั้นก็ อู้ เนาะ เทศกาลครั้งนึ่งนี่บ่อยากหื้อมีอะหยังละ พอมีแล้วคนเสียชีวิตเพราะเหตุก๋ารณ์จากอุบัติเหตุจากวันหยุดนี่ มันนักเกินตี้จะควบคุมได้ศรัทธา ทั้งๆ ตี้ตังราชก๋านก็พยายามเนาะ ตั้งจุดสกัด ตั้งสถานตี้ดูแลเพื่อความปลอดภัย แต่ก็บ่วาย มันก็ยังเกิดอุบัติเหตุ มันบ่บอกว่าจะเกิดตรงไหนเวลาใดศรัทธา มันก็เกิดได้ทุกขณะทุกเวลา เอาละ วันนี้ได้นำเรื่องราว อาจจะเป๋นเรื่องฟังแล้วอาจจะเกิดความเศร้าสลดใจ๋ไปสักหน่อย แต่นี่คือเรื่องจริงของชีวิตคนเฮา อย่าไปประมาท ฟังเรื่องนี้ก็เอามาเป๋นอุทาหรณ์ สอนตั๋วสอนต๋นของเฮาเนาะ ใจ๋ง่ายล้ำไปก็บ่ดี จะเป๋นลูกก็ต๋าม จะเป๋นหลานก็ต๋าม บางครั้งบางทีต้องหื้อเขาแสวงหาด้วยตั๋วเอง บ่ใจ้ว่าพอตุ๊กข์มาก็วิ่งหาป้อแม่ซัพพอร์ตดูแลได้ทุกอย่าง แต่ว่าเฮานะกะ เวลาบ่มีหยังมานี่ มันจะไปเปิ้งใผ เปิ้งปี้ก็เจ็บน้อง เปิ้งเจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ ศรัทธาเหย เอาละ เปิดสายหื้อศรัทธาญาติโยมได้โทรมา เข้ามาแสดงความคิดเห็นกั๋นเนาะ อู้จ๋ากั๋นนะ ใผจะอวยพรปี๋ใหม่ก็ยังได้อยู่ วันตี้ 3 อยู่เนาะ ถ้าเลยวันตี้ 10 ไปแล้ว ปอละเนาะ วันตี้ 3 อยู่ โทรมาอู้มาจ๋ากั๋นได้ ก็ได้เดินทางวันนี้นะ เดินทางมาทำภารกิจตี้ตังเจียงใหม่ มีปฏิทินติดมือมา ก็ฝากเอามาหื้อ หื้อศรัทธาญาติโยมตี้เปิ้นโทรไปสั่งไปจอง ได้ปู๋จาไป ไล่ตั้งแต่เมืองลี้ปู้นมาศรัทธา ตี้บอกตะกี้บ้านแพะหนองห้า โยมแม่สุกันธาเขา ญาติโยมปี้น้อง โยมปี้โยมน้องตังหลายแพะหนองห้า เปิ้นก็ปู๋จาปฏิทินตวยไปฉันเจ๊าตี้บ้านเปิ้นหั้น จากนั้นก็มาแวะตี้บ้านโยมแม่รัตดา อัครเรือนครัวมะพร้าวนะ เปิ้นได้ตั้งใจ๋จะตานขันข้าวหื้อญาติกาปี้น้องเปิ้น ก็ได้มาตานฮับ มาเป๋นเนื้อนาบุญหื้อกับเปิ้นเนาะ เจริญปอนโยมน้อง สวัสดีเจ้า พระอาจารย์ เจ้า สวัสดี อีหล้า ปี๋ใหม่เจ้า สวัสดี ขอให้พระอาจารย์สุขภาพแข็งแรงเด้อ อีหล้ากับป้อก็เหมือนกั๋นเด้อ เจ้า ได้ข่าว พระอาจารย์น้องจะจ้วยอันแม่หลวงเนี่ย 500 บาทเด้อ แล้วแต่พระอาจารย์จะซื้อหยังหื้อเปิ้นแล้วแต่ โอ้ เจ้า เจ้า เออ คงจะเอาจ้วยเรื่องอันฝ้าเพดาน ต๋อนนี้หื้อสลาเหมียนดูแลหื้อละ เจ้า สลาเหมียนเป๋นคนไปทำหื้อก่อน เออ เจ้า โอนหื้อเด้อ เจ้า ได้ แล้วน้องจะไปเจียงฮายเมื่อใด พูก อ๋อ ไป สลาไปส่งละ เจ้า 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 เออ เปิ้นอันว่าลูกสาวใค่ไปตวยอีกอะ เจ้า สาธุ สาธุ สาธุเจ้าน้องละ เจ้า สาธุเจ้า สาธุเจ้า เออ เจ้า โยมน้องจำเนียน กันทาทอง ได้ร่วมบุญสนับสนุนจ้วยเหลือแม่อุ๊ยหม่อนคนนี้เนาะ 500 บาทก็จะเอาไปเป๋นวัสดุอุปกรณ์ก้าจะจ้างสลาเนาะ ใจ๊เปิ้นบ่ได้ก็บ่ได้นะสลา แต่ถ้าเปิ้นถวายก็ดี แต่บ่อยากใจ๊เปิ้นบ่ได้ เปิ้นก็ต้องเลี้ยงดูละครอบครัวอะหยังของเปิ้น แล้วก็วัสดุต่างๆ มันก็มีก้ามีราคาเนาะ ก็ต้องเอาจ่ายเปิ้นตวยเนาะ ตัดสินใจ๋แล้วก็ทำไปศรัทธา บุญกุศลมีวันนี้มีลมหายใจ๋อยู่ก็สร้างไปทำไป วันนึ่งตี้บ่มีลมหายใจ๋บ่อยู่บนโลกใบนี้แล้ว กึ๊ดจะเยียะจะทำก็คงบ่มีโอกาสแล้ว เตวดาไปอยู่บนสวรรค์ปู้นนี่ อยากจะทำบุญอย่างเฮา มันจะมีโอกาสศรัทธา เฮามีโอกาสจะทำบุญ มนุษย์นี่เป๋นชาติตี้ดี เป๋นภาวะนะ เป๋นอัตภาพตี้ดีตี้สุด เพราะว่าอัตภาพของมนุษย์นี่สามารถสร้างบุญสร้างกุศล สร้างก๋องบุญก๋องกุศล สร้างปุญญาบารมีแก่ตนได้ ไปอยู่ภพอื่นภูมิอื่นจาติอื่นนะ อัตภาพอื่นบ่สามารถจะทำอย่างมนุษย์ได้ เตวดานี่ก็แค่เสวยสุขของตั๋วเก่า จะมาทำบุญสุนทรทานอย่างเฮานี่ก็ยากศรัทธาญาติโยม ทำแล้วก็บ่ได้บุญอย่างเฮาสักเต้าใดเนาะ เจริญปอนแม่ย่าเล็ก ขอหกตะโกนน้องจำเนียนสัก 500 แล้ว โอ้ สาธุ สาธุ บุญฮักษาอี่แม่เน่อ วันหลังจะส่งฮูปไปผ่อ วันเนี้ยเดี๋ยวจะส่งฮูปหื้ออี่แม่ผ่อ เจ้า แล้วก็พระอาจารย์มาแวะกำเน่อ มาแวะร้านกำเน่อ เออ ได้ กะจะไป เอา เพราะว่าป๋า ผ้ามันมาแล้วน่ะเจ้า โอ้ ล่ะ ผ้ามาแล้วกะ เจ้า โอ้ เจ้า งามก่อ เจ้า งามก่อ แม่ก็บ่หัน แต่ละอ่อนโทรมาบอก บ่าเดี๋ยวนี้แม่บ่อยู่บ้านแล้ว มันถูกคนน่ะจะหันเจ้า เออ โอ้ เสื้ออันป๋าเบิ่มหล่อขนาด เปิ้นใส่เสื้ออี่แม่ติ๊กๆ อะ แม่ดูมันนอนน้ำตาบ่ไหลเหรอแม่ ดีใจ เออ แม่นั่งน้อยใจนะ วันนี้ แม่ว่า มันก็ใส่มานี่ วันนี้มันก็ใส่มานี่ เออ แม่ว่าหันมันนุ่ง แม่ว่าเอ็นดูมัน เปิงมันก็ ของแม่ไปไว้ตี้ไหนแม่ว่านะ เออ พอหันมันใส่แม่ตื้นตันจุกอกหอนั่นนะ โอ้ ดีกั๋นเนาะ เออ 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 เจ้า วันนี้ก็ใส่มาอยู่นี่ อ๋อ มันอุ่นนะ เออ เนาะ อุ่นนะกะ เออ ใส่ เจ้า เจ้า สาธุนะแม่นะ เจ้า มาแวะหันเลยเจ้า ถ้ามาก็โทรมาก่อนนะเจ้า เจ้าโยมแม่ ถ้าวันตี้ 5 ถ้าจะไปแวะบ้านปู้นน่ะ วันตี้ 5 เพราะลูกจะกลับไปเถิงต๋อนค่ำๆ นะ อ๋อ เจ้า เจ้า มาตี้บ้านเลย เจ้าแม่ อันดีละแม่จะได้เอามาไว้บ้าน เจ้า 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 สาธุเน่อแม่เน่อ เจ้า เจ้า บุญฮักษาแม่ย่าเล็ก ปาวลี อินสุวรรณ สมทบจ้วยเหลือคุณย่ามาแหม คุณยายมาแหม 500 บาท อ่ะ 1,000 บาท พอจะได้วัสดุแล้วเน่อ พอจะมองหันโครงสร้างรูปร่างคนตี้จะจ้วยกั๋นพ่องละ คนละเล็กละน้อยก็ได้ละศรัทธา อาตมาภาพก็ส่วนตี้เหลือทั้งหมดก็จะซัพพอร์ตดูแลเปิ้นเนาะ ก็มีปัจจัยอยู่เล็กๆ น้อยๆ บางครั้งบางทีบางเดือนนี่หมดกระเป๋าเลยก็มีนะศรัทธา บ่ฮู้จะเยียะจาใดเนาะ จิตใจ๋ของเฮามันเป๋นคนตี้นิ่งเฉยบ่ได้ หันคนตกทุกข์ได้ยาก คนลำบากมันอยากจะจ้วยเปิ้น แล้วก็เฮาก็มาผ่อว่า โอ้ ถ้าเฮาบ่ออกตั๋ว เฮาบ่จ้วย บางทีคนอื่นเขาก็เงียบๆ ไปเหียเอียกอะ นะ ป่อยหื้อเปิ้นลำบากแต่เพียงลำพัง ไปหันเปิ้นแล้วก็ถ้าบ่จ้วยก็คงจะยากสำหรับตี้คนอื่นจะขยับตั๋วออกมาจ้วยเหลือเปิ้นเนาะ แต่บ่ได้หมายถึงว่าบ่มีใผนะ บางคนเปิ้นอาจจะบ่ฮู้เอกอะ คนตี้มีตังค์ปะเลอะปะเติด เปิ้นบ่ฮู้ว่าปัญหาของคุณย่าคุณยายคนนี้เป๋นอย่างใดเนาะ แต่เฮาฮู้ เฮาก็จ๋ำเป๋นจะต้องจ้วยเปิ้นก่อน ตังหน้านี่ก็อาจจะมีคนกึ๊ดเหมือนเฮา ทำเหมือนเฮา ออกมาจ้วยเปิ้นต่อแหมนะ อ่ะ ศรัทธาปี้น้องตังเจียงใหม่ลอ ออกอากาศไปเถิงก่อวันนี้ วันนี้นั่งอยู่เจียงใหม่ แต่บ่ฮู้ว่าสัญญาณมาเถิงเจียงใหม่ก่อเนาะ โอ้ แม่เพ็ญนะ ลำปูนมา แสดงว่ามาเถิงละ เจริญปอนแม่เพ็ญ แม่เพ็ญนะ ลำปูน เออ อย่างใดโทรศัพท์บ่ดีกา ดับปิ๊งลิง ดับปิ๊งเน่อ แม่เพ็ญ บ่ได้ยินเสียงแม่เลย ลองโทรมาแหมใหม่เน่อ แม่เพ็ญเน่อ อ่ะ ฮับสายแม่บัวเย็นก่อน เจริญปอนแม่บัวเย็น พระอาจ๋ารย์ เจ้า แม่ แม่หอมไป 200 แล้วก็เป๋นของใจ๊อะ เออ ตี้แม่จะเอาเรียกหื้อของใจ๊ในบ้านน่ะ เจ้า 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 นี่ก็วันนั้นก็เอาข้าวไปหื้อเปิ้น เดี๋ยวนี้จะผ่อมาม่าปลากระป๋องไปเอาหื้อเปิ้น ทีละเล็กทีละน้อยไป เดี๋ยวได้แม่จะอัน คัดไว้หื้อของใจ๊เป๋นกระถางเลี้ยงอย่างอี้นะ เจ้า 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 เออ กะมังอย่างอี้ ของใจ๊ในบ้านน่ะ เจ้า แม่ ได้ ได้ เจ้า เจ้า เออ ไปหันเปิ้นแล้วก็เอ็นดูแม่ เฒ่าเหีย 86 แล้ว ดีว่าเปิ้นยังเดินอย่างคนเดียวได้อะแม่ เดินอย่างเงี้ย อย่างได้อยู่ มีหมาเหียตั๋วนะ น้องหมาจื้อถุงทอง อยู่ตวยกั๋นมาหลายสิบปี๋แล้ว เออ มีหมาก็ยังมีเปื้อนอี้เนาะ เจ้า เออ มีลูก แล้วพระอาจ๋ารย์จะมากลับมาเมื่อใด วันตี้ 5 เมื่อแลงแม่ เสร็จงานจากต๋อนบ่าย เสร็จงานจากพรหมมงคลต้าล้อก็กลับแล้วแม่ เจ้า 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 มีงานตี้วัด ขอโชคดีเน่อ สาธุแม่ ขอบุญรักษาแม่เน่อ เจ้า แม่บัวเย็นจันทบ เจริญปอนแม่ ตะกี้ลืมเปิดกะ เจ้า นะ หลุดไปเจ้า เออ ก็ลืม ต๋ามเจ้า เจ้าแม่ เปิ้นอยู่บ้านไหนเนี่ย เพราะว่าพอได้ยินแล้วมันได้ยินก็ต๋อนป๋ายๆ ไปได้เจ้า อ๋อล่ะ เออ อยู่ในเวียงหั้นน่ะ บ่ปอไก๋ตี้เฮาอยู่ตวยได้แม่ เจ้า โอ้ หันแล้วก็กั๊ดอก แต่ว่าอยู่เส้นทางตี้ผ่านเนาะ ผ่านทุกวัน ถ้าบิณฑบาตมา ถ้าจะเอาของหยังฝากหื้อเปิ้น ดูแลเปิ้นตวย ดูแลน้องหมาเปิ้นตวย เจ้า อัน 86 พรุ่งนี้จะโอนหื้อ 200 นะเจ้า เจ้า แม่เพ็ญ 200 แม่บัวเย็น 200 เนาะ สาธุเน่อไป เจ้า สาธุ เจ้า ขอบคุณนะแม่นะ แล้ว ผ้าห่มอะหยังเปิ้นมีก่อเจ้า มีแม่ เฮาไปผ่อดูห้องนอนก็พอมีอยู่ มีอยู่ ผ้าห่มหยังมีอยู่ เจ้า อาหารนี่ก็ อันชุมชนเปิ้นก็จ้วยกั๋นผ่ออยู่เก่า เจ้า แต่ว่าจะดูแลว่า เออ เอาไปไว้หื้อเปิ้น สต๊อกไว้หื้อเปิ้นพ่อง เป๋นนมเป๋นหยังหื้อเปิ้นได้กิ๋นนี่นะ เจ้า เออ เออ เจ้า เปิ้นอายุเต้าใดเจ้า 86 แม่ โอ้ อายุนักแล้ว แต่เปิ้นโจคดีตี้เปิ้นยังแข็งแรงอยู่นะ เจ้า เดินอย่างใด เนี่ย อย่างคนเดียวได้หมดอะ เจ้า เจ้า แต่เปิ้นขาดตี้อยู่อาศัยเนาะ เออ ตี้อยู่อาศัยนี่เปิ้น บ้านของเปิ้นเลยนะ เออ บ้านของเปิ้นเลยอะ แล้วก็ถ้าอู้เถิงว่า ถ้าตังค์เปิ้นมีก็เป๋นคนรวยอะ ถ้าเขาบ่เอาตังค์เปิ้นไปนะ แต่บ้าน เจ้า เดี๋ยวนี้ ก่อนบ้านเปิ้นก็เอาหื้อลูกหื้อหลาน แต่เดี๋ยวเปิ้นขอ เปิ้นเอาคืนละ เปิ้นเอาอัน เปิ้นไปฟ้องคืนละ อ๋อ ได้บ้านคืนอยู่ เจ้า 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 เออ เอ็นดูเปิ้น เจ้า เจ้า สาธุนะแม่เน่อ อนุโมทนาตวยนะเจ้า สาธุ เจ้า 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 เจริญปอน โยมแม่นวลยอดคำปาน เจ้า ไหว้สาเจ้า เดี๋ยวมาบ้านเจียงใหม่หื้อก้าเจ้า เจ้า อยู่อันวัดฝายหินแล้วเจ้าแม่ เออ มาอย่างใดนั่น เออ มาเนี่ยอย่างใดเอ๊ะ เอ๊ะ ว่า แม่ก็บ่ฮู้เรื่องโดยนะ แม่เมาโฮดน้ำสวนแล้วเข้ามาเปิด เออ ของนี่แอบ แอบ แอบแล้วอะ เรื่องหยังอะ มาเนี่ยอย่างใดนี่ ฮะ เออ มาเข้ากรรมก็มา อ๋อ หยัง อันนี้มาเยี่ยมครูบาอาจ๋ารย์ปี๋ใหม่นะกะ มากราบต้านอาจ๋ารย์พระครูวิสุวัฒน์นะกะ เออ นึกว่ามาเข้ากรรมตี้อันวัดปากตางเจริญ ปากตางเจริญวันตี้ 10 11 12 แม่ เออ แม่ก็บ่ฮู้เรื่องดีละ จ้า แม่ก็แม่เมา ฮดน้ำแล้วก็เข้ามา ไม่มานั่ง มาเปิดฟังนี่ค่ะ เจ้า เจ้า เออ เจ้า เออ เปิดฟังก็โทรหาเนี่ยจ้ะ อู้ หื้อกำลังใจ๋เนี่ยจ้ะ เจ้า คนเฒ่าเปิ้นนะ อายุ 86 แล้ว ลูกหลานเอามาซัวะละไว้วะ เปิ้นหมดตังค์แล้ว เขาเลยเอาเปิ้นมาละไว้บ้านเก่าเปิ้น โอ้ เป๋นต๋าดีเอ็นดูแหม เปิ้นอยู่ไหนหั้นน่ะ เออ อยู่ใก้ๆ เฮาหั้นน่ะ บ่ไก๋เต้าใด เออ อยู่ แต่อยู่เจียงใหม่นี่ก็ว่าอยู่ อยู่ไหน ลำปางก่ะ ลำปาง เออ ลำปาง เออ ไปผ่อบ้านเปิ้นมันทรุดโทรมหมดอะ ก็เลยอันหื้อศาลาไปผ่อ จะใส่ฝ้าเพดานหื้อเปิ้นตี้ห้องนอนเปิ้นกับตี้อันโถงตี้เปิ้นอยู่น่ะแหม เออ แม่จะฮอมหื้อ 200 เน่อ โอ้ อีแม่ก็ฮอมละ สาธุ สาธุ เออ เนี่ย แล้วแม่ยังบ่ได้โอนเดี๋ยวนะ แม่ยังฮู้ไปโอน โอนวันใดยังบ่แน่ บ่แน่นอน อ๋อ แต่นอน เป๋นหยัง เป๋นหยัง เพราะตุ๊ลูกสำรองจ่ายอยู่แล้ว ตุ๊ลูกออกหื้อแม่เน่อ แล้วถ้าแม่จะนี่มาทีหลังแม่จะโอน แม่มาเก็บกาแฟอยู่ มันปลูกไปอยู่ เจ้าแม่ เจ้า เพราะว่าแม่จะต้องไปซ้อโอนอยู่นะ ต้องหื้อมันโอนยาก เป๋นหยัง เต๊อะละ เฮาไปตวยเอาอะกะ เออ มาตวยก็ได้ มาตวยก็ได้ งานตุ๊ลุงดอยตึงปะ เออ ตุ๊ลุงอันแดงตึงปะกั๋น วันตี้ 19 อะ ถ้าแม่บ่ได้โอน วันตี้ 19 ตึงปะกั๋นแม่ เออ แม่จะเอาไปหื้อตี้ตุ๊ลุงแดงนี่เน่อ เออ วันตี้ 19 ตึงปะกั๋น เจ้า เจ้า จะหื้อกับไห้ด้วยนะ โอ้ ดีกะ สาธุนะแม่นะ บุญฮักษาแม่ เจ้า เจ้า แม่สาเจ้า เออ สาธุ สาธุ เจ้า เจริญปอนแม่ศรีสุรินทวงศ์ เจ้า พระอาจารย์เจ้า เจ้าแม่ แม่ฮอม 200 เด้อ โอ้ แม่ศรีแหม 200 เจ้า เจ้า วันพูกแม่โอนหื้อเน่อ เจ้าแม่เจ้า เจ้า จะเอาไปเป๋นก้าใจ๊จ่ายตี้อันซ่อมแซมบ้านก่อนเน่อแม่เน่อ อาหารก๋านกิ๋นนี่ต๋อนนี้จะดูแลเปิ้นอยู่ เจ้า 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 สาธุแม่เน่อ แม่เข้าใจ๋จ้ะ เออ เจ้า แต่กะคนมีใผนี่ โอ้ บ่ฮู้จะบอกจาใดนะ ถ้าเปิ้นเป๋นคนหนุ่มนี่ก็บ่เป๋นหยัง นี่คือเฒ่าแล้วอะ เออ ถ้าบ่ไปจ้วยเปิ้น เปิ้นก็จะอยู่สภาพอย่างนั้นอะ ดีบ่ดีก็ไม้ฝ้าเพดานตกใส่หัว แม่นละ เจ้า เจ้า นี่เขายังหื้อ เปิ้นยังหื้อลูกหลานเปิ้นนักลำใบ โอ้ นักกะ จ๋นป้อมมีหยังอะ เดี๋ยวนี้ติดใจ๊ ขนาดแม่ แม่นี่เป๋น 200,000 กว่านะ ว่าน่ะ มันจั่งยังเอี้ยะเนี่ย กับลูกกับหลานนี่นะ แต่เขาก็เอามาคืนหื้อพ่อง เออ ดี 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 แสดงว่าเขายังดีอยู่ เอามาคืนหื้อพ่อง เออ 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 เจ้า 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 สาธุ อนุโมทนาบุญ ขอบคุณแม่เน่อ เจ้า เจ้า สาธุเจ้า แม่ขอบคุณหลายๆ เจ้าแม่เจ้า เอ้า ศรัทธาญาติโยมตังหลาย เวลาหมด หมดเวลาเน่อ โอ้ โยมแม่มาแหมแล้ว สาธุ พระอาจารย์ขอร่วมด้วยช่วยสมทบช่วยคุณยาย 200 บาท แม่ทองเครือ ชัยคันธา สมคิด สุรภา คมกฤษ อำพันธ์ สุรชาติ วาสนา อุปอด ธัญญาพัฒน์ กิรตาพันกุล นะ อันนี้นี่ประจ๋ำเลย ขยับทำเรื่องหยังก็จ้วยทุกครั้ง เป๋นบุญแต๊ๆ นะ ได้ร่วมสร้างร่วมทำด้วยกั๋น จะได้ไปแอ่วหาอี่แม่สักวันก้า ปฏิทินได้กำเตื้อนี่ แม่ทองเครือกับลูกหลานนี่ เดี๋ยวจะโทรหา ถ้าออกไปตางปู๊นเน่อ เอาละ เวลาหมดแต๊แล้ว ศรัทธา ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้ ปบกั๋นอีกรอบนึ่ง 2 ทุ่ม ตางคลื่นสีขาวเน่อ เดี๋ยวจะนำครูบาอาจ๋ารย์ออกรายการโดยตี้คลื่นสีขาว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง